హాయ్ అండి. నేను గోంగూర మీల్ మేకర్ చేశాను. గోంగూర మీల్ మేకర్ చేసినప్పుడు గోంగూర పేస్ట్ చేశాను. ఆ గోంగూర పేస్ట్ కొంచెం దాచుకున్నాను పచ్చడి కోసం. అందులో చక్కగా ఆ గోంగూర పేస్ట్లోనే నేను ఉల్లిపాయలు కలిపేశాను. సో అన్నీ అందులో గోంగూర పేస్ట్లో అన్నీ ఉంటాయి కాబట్టి, పచ్చిమిరపకాయలు, వెల్లుల్లిపాయలు అన్నీ ఉంటాయి కాబట్టి, సో నేను ఉల్లిపాయలు వేసేసాను. ఇప్పుడు పోపు వేసేస్తున్నాను. చక్కగా ఆవాలు, జీలకర్ర, ఎండుమిరపకాయలు, వెల్లుల్లిపాయలు వేసేసాను. ఇప్పుడు కొంచెం ఇంగు వేసేస్తాను. ఆవాలు, జీలకర్ర, ఎండుమిరపకాయలు, వెల్లుల్లిపాయలు వేసేసి ఇంగు వేసేసి చక్కగా కొంచెం కారం వేసేస్తాను. కారం వేసేసి ఇలా కలిపేసుకోవాలి. నేను కావాలనే తీసి పెట్టుకున్నాను గోంగూర పచ్చడి. ఆ పేస్ట్ని కొంచెం తీసి పెట్టుకుంటే అది పచ్చడి కింద పనికొచ్చేస్తుంది. ఈ పోపులో మనం తగినంత పచ్చడి ఎంత కావాలో అంత వేసేసి ఇలా కలిపేసుకోవాలండి. అంతేనండి, మనకి ఇన్స్టెంట్గా తయారైపోయే గోంగూర పచ్చడి రెడీ అయిపోతుంది. ఎంతో ఎంతో బాగుంటుంది. కూరతో పాటు మనం పచ్చడి కూడా తినేయచ్చు. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి. బట్ వెరీ వెరీ టేస్టీ గోంగూర పచ్చడి ఇన్స్టెంట్గా చేసేసుకోవచ్చు. బాయ్ అండి. హాయ్ అండి. నేను గోంగూర మీల్ మేకర్ చేశాను. గోంగూర మీల్ మేకర్ చేసినప్పుడు గోంగూర పేస్ట్ చేశాను. ఆ గోంగూర పేస్ట్ కొంచెం దాచుకున్నాను పచ్చడి కోసం. అందులో చక్కగా ఆ గోంగూర పేస్ట్లోనే నేను ఉల్లిపాయలు కలిపేశాను. సో అన్నీ అందులో గోంగూర పేస్ట్లో అన్నీ ఉంటాయి కాబట్టి, పచ్చిమిరపకాయలు, వెల్లుల్లిపాయలు అన్నీ ఉంటాయి కాబట్టి, సో నేను ఉల్లిపాయలు వేసేసాను. ఇప్పుడు పోపు వేసేస్తున్నాను. చక్కగా ఆవాలు, జీలకర్ర, ఎండుమిరపకాయలు, వెల్లుల్లిపాయలు వేసేసాను. ఇప్పుడు కొంచెం ఇంగు వేసేస్తాను. ఆవాలు, జీలకర్ర, ఎండుమిరపకాయలు, వెల్లుల్లిపాయలు వేసేసి ఇంగు వేసేసి చక్కగా కొంచెం కారం వేసేస్తాను. కారం వేసేసి ఇలా కలిపేసుకోవాలి. నేను కావాలనే తీసి పెట్టుకున్నాను గోంగూర పచ్చడి. ఆ పేస్ట్ని కొంచెం తీసి పెట్టుకుంటే అది పచ్చడి కింద పనికొచ్చేస్తుంది. ఈ పోపులో మనం తగినంత పచ్చడి ఎంత కావాలో అంత వేసేసి ఇలా కలిపేసుకోవాలండి. అంతేనండి, మనకి ఇన్స్టెంట్గా తయారైపోయే గోంగూర పచ్చడి రెడీ అయిపోతుంది. ఎంతో ఎంతో బాగుంటుంది. కూరతో పాటు మనం పచ్చడి కూడా తినేయచ్చు. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి. బట్ వెరీ వెరీ టేస్టీ గోంగూర పచ్చడి ఇన్స్టెంట్గా చేసేసుకోవచ్చు. బాయ్ అండి.